สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวแซวอีสานทุกท่านนะครับพี่น้องนะครับ สำหรับคลิปนี้นะครับ พาพี่พาน้องนะครับผมนะครับ มาหางัวไปเลี้ยงครับพี่น้อง คอกนี้ก็เคยมาหลายรอบแล้วนะครับผมนะครับ FC หลายท่านก็ได้งัวจากนำเพิ่นไปเลี้ยงนะครับผม หลายท่านแล้วนะครับ สำหรับบ่ทันในคลิปก่อนนะครับผม คลิปนี้มาอีกรอบ มีงัวชุดใหม่ของพี่ปรีชานะครับผม อยู่ทางอำเภอหนองสองห้อง จังหวัดขอนแก่นนะครับผม คือเก่าแล้วครับพี่น้องนะครับ ก่อนไปเบิ่งงัวของพี่ปรีชา เดี๋ยวให้เจ้าของเพิ่นแนะนำตัว ที่อยู่ เบอร์โทรฟาร์มคือเก่าแล้วครับพี่น้อง สวัสดีครับ ครับ สวัสดีครับผม ห้อยชาเด้อครับ ครับผม บ้านหนองเม็ก ตำบลหนองเม็ก ครับผม อำเภอหนองสองห้อง จังหวัดขอนแก่นครับ เอานะครับผม เบอร์โทรเบอร์ใดก็ครับผม เบอร์โทร 086 086 250 250 5174 5174 นะครับผม นะครับ อีกเบอร์ของครูเนตรครับ อีกเบอร์หนึ่งเบอร์ใดก็ครับ 094 290 3888 ด้วยครับพี่น้องนะครับ สำหรับผู้อยากจะได้งัวนำพี่ปรีชาไปเลี้ยง เฟซบุ๊กกะปรีชากาลสาร ปรีชากาลสารนะครับเนาะ นะครับ ไอดีไลน์กะเบอร์นี่แหละครับผม แอดไอดีไลน์เบอร์นี้เลยเนาะครับเนาะ ครับผม นะครับผม เอานะครับ มื้อนี้มีทั้งเบิดจักตัวนับไว้ กะ 10 ครับ 10 กว่านะครับเนาะ ครับ นะครับผม เอานะครับ บ่เว้าหลายยายห่างครับพี่น้อง ครับ มาเบิ่งแม่ที่แรกเลยนะครับ เริ่มแม่ท้องเลยครับผม เอาแม่ท้องนะครับ มาแบ่งพี่น้องเลยนะครับ สำหรับผู้มักลูกผสมนะครับ บราห์มัน ครับ นะครับผม เอาแม่ท้องนะครับ ตัวนี้ท้องที่ไหนล่ะครับนี่ อยู่ในท้อง ท้องที่สองครับ ท้องที่สองนะครับ ครับผม แม่นี่ท้องที่สอง 140 บวกนะครับผม โบดดี หนังหนาซาใหญ่ครับพี่น้อง แม่นี่ติดท้องกับฮุสตัน 999/1 นะครับผม ครับ ฮุสตัน BCH นะครับ 99/1 นะครับผม ผสมวันที่ 22 มีนา 65 นะครับ ใบหลอดมีครบ ตัวนี้ตรวจท้องไปครับ ตรวจท้องแล้วครับ ตรวจท้องเรียบร้อยนะครับเนาะ รับประกันติดท้อง ครับ นะครับ แม่ที่แรกนี่นะครับ ท้องที่สองเด้อครับพี่น้อง ครับ นะครับ 140 บวกประกันให้เนาะครับเนาะ ตำหนิหม่องใดมีบ่ครับผม บ่มีหรอกครับ บ่มีเนาะครับเนาะ ครับผม นะ ผู้อยากได้งัวแม่ท้องเด้อครับพี่น้อง เอาไปเลี้ยงกะเอาตัวท้องไปนะครับผม กะไปรอนะครับผม คลอดอย่างเดียวครับพี่น้องนะครับ หลายท่านเลี้ยงงัวสาวอาจจะมีปัญหาเรื่องจับสัดบ่ค่อยแม่น หรือหมอผสมติดยากนะครับ เอาแม่ท้องนี่ล่ะพี่น้องไปเรียนรู้ซะก่อน ท้องต่อไปกะจั่งจับสัดนะครับ ครับ ฝึกเอาได้เนาะ ครับ นะครับ อันนี้สำหรับมือใหม่ เอางัวท้องไปเลี้ยงนะครับ สำหรับผู้อยากจะได้ เปิดไว้ 57,000 เนาะอ้ายเนาะ ครับผม 57,000 นะครับ แม่ที่แรกนะครับ เอาแม่ที่สองนะครับ เอาตัวใดครับอ้าย แม่ที่ เดี๋ยวไปเบิ่งตัวที่สอง แม่นี่ สำหรับผู้อยากจะได้ก็โทรมาก่อนนะครับ หรืออยากจะ ครับ เบิ่งจนจบคลิปก็ได้ครับพี่น้อง เพื่อเปรียบเทียบราคาแล้วก็หามีที่เจ้าของถูกใจนะครับ ในคลิปนี้เบิ่งกันจนจบคลิปเด้อครับพี่น้อง ครับ นะครับ ต่อไปนะครับผม แม่นี่ท้องกับแดงอลังการ MA 112 นะครับ ของวิไลฟาร์มนะครับ แดงอลังการสายวินเชสเตอร์ครับพี่น้องนะครับ ที่เข้า 7 เดือนแล้วครับ ผสม 2 มกรา 65 จะเข้า 7 เดือนแล้ว ตัวนี้ท้องที่ใดครับพี่ ท้องที่สองครับ ตัวนี้ท้องที่สองนะครับพี่น้อง ครับ ส่วนสูงประกันไว้เท่าไหร่ก็ครับ 145 ได้อยู่แล้วครับ 145 บวกได้ครับ ครับ พี่น้อง แม่นี่นะครับผม ประกันท้องเด้อพี่น้องนะครับ ครับ กับเจ้าแดงอลังการ MA 112 นะครับ ตัวนี้นะครับ บ่มีตำหนิหม่องใดเนาะ ครับ เครื่องอม บ่มีตำหนิครับ ดำแดงครับพี่น้อง ตัวนี้ ครับ สีเปลือกตาลนะครับ หลายปานใดล่ะครับ ราคา 57,000 บาทคือกันครับ อันนี้ก็ 57,000 บาทครับ ครับ พี่น้อง ผม นะครับ ตัวนี้ก็ 57 ติดท้องคือกัน ท้องสอง ครับ ตัวนั้นก็ 57 นะครับพี่น้อง ตัว ครับ แดงตัวที่แรกนะครับผม ให้เทียบจนถืกใจนะครับ เบิ่งให้หลายตัวนะครับ ตัวต่อไปตัวใดครับพี่ เอาแม่โบดเลยครับ เอาแม่โบดนะครับเนาะ ตัวนี้งัวโบดครับพี่น้องนะครับ งัวโบด โอ้ ลำยาวครับพี่น้อง แม่นี่ ครับ ออกเป็นลูกกระทบ ลูกกระทบ เป็นงัวสาวหรือว่าเคยมีลูกมาแล้วครับตัวนี้ ท้องสองครับ อันนี้ก็ท้องที่สองนะพี่เนาะ ครับ ตัวนี้ท้องที่สองเด้อครับพี่น้อง สูง 150 ครับ 150 นะครับ อันนี้ส่วนสูงนะครับ เครื่อง ครับ ดำโบดหางยาวนะครับ ขอขาหลังก็ดีนะครับ เอาให้เบิ่ง สะดือขากระชับนะครับ เอาใบหูกับคลิปโบดเด้อพี่น้องนะครับผม เชื่องครับ หน้าดำ คุณ เชื่อง จับใบได้นะครับ ครับ ตัวนี้ ผม เบิ่งลูกในท้องเพิ่นในบาดที่นี่ ท้องก็พอได้อยู่ครับ ท้องกับ 68 ครับ กาเล็ต KF 68 ครับพี่น้อง ผสมวันที่ 10 พฤษภา 65 ตัวนี้ตรวจท้องไปครับ ตรวจท้องนะครับ รับประกัน ตัวนี้ตรวจท้องแล้วเด้อครับพี่น้อง ท้องกับกาเล็ต KF 68 ของวิไลฟาร์มนะครับ ตัวนี้ท้องที่สอง เป็นงัวโบดนะครับ ครับ เปิดหลายปานใดครับอ้าย พี่น้องเฮาหามักแม่นี่นำ 67,000 บาทครับ 67 เนาะอ้ายเนาะ ครับผม นะครับ ตัวนี้ โทรมา ก็พูดคุยต่อรองกันได้คือเก่า รับประกันนะครับผม รับประกันท้องเลยครับพี่น้อง เพิ่นตรวจอัลตราซาวด์ให้เรียบร้อย ผู้ใดบ่แน่ใจมื้อส่งมาเบิ่งให้เพิ่น เอิ้นหมอมาตรวจก็ได้นะครับผม แต่ถ้าเพิ่นตรวจแล้วรับประกันแล้ว อยู่นี่ก็รับประกันนิสัยทุกตัว เชื่อง เชื่องเนาะครับ ครับ เนาะ นะครับผม คันบ่เชื่องบ่แบ่งพี่น้องไปเลี้ยง ครับ มันอันตรายนะครับเนาะ ครับ นะครับ เอา ตัวนี้ 60,000 เท่าไหร่ก่อนครับ 67,000 บาทครับ 67,000 บาท ต่อรองได้นะครับผม ส่งฟรีจักกิโลพี่ ส่งฟรี 100 โลครับ ส่งฟรี 100 กิโลครับพี่น้อง ครับ นะครับ บ่ไกลนะครับ ห่าลางเทื่อมันก็มีแต่ฟรีตลอดนะครับ เอาฟรีร่วมส่งไปเลยนะครับผม อันนี้คืออยู่ที่เฮามาพูดคุยต่อรองกันเนาะครับเนาะ ครับ เอา ต่อไปแม่ใดครับ เอาแม่ลูกได้ครับ เอามาขามมาหาแม่ลูกครับพี่น้อง ครับ บัดนี้ลูกตัวเมีย ครับ นะครับผม ลูกแรกวะพี่นี่ ครับ ลูกแรกครับ ลูกแรกครับ แม่เขา ลูกของแลมโบ้เด้อครับ นะครับผม ลูกเจ้าแลมโบ้นะครับผม เอานะครับ ของณรงค์ชัยฟาร์มนะครับ เอา ตัวนี้ เข้า 3 เดือน ลูกหลอดเนาะ ครับ นะครับ จะเข้า 3 เดือน เกิดเดือน 4 เนาะ 65 ครับ นะครับผม ครับ เกิดเดือน 4 65 ลูกแรก แม่ 150 ได้อยู่นะครับเนาะ ครับ 150 ครับ เอา แม่ประมาณ สูง 150 ประมาณ 150 ครับพี่น้อง แม่เพิ่นนะครับ สำหรับผู้มักลูกแรกนะครับ แม่สดลูกสวยนะครับ ครับผม เอา ฟังราคาเปิดนะครับ คู่นี้เปิดไว้หลายปานใดเนาะครับพี่ 73,000 บาทครับ 70,000 กับอีก 3,000 ได้แม่ลูก ครับ แม่ทับอีกไหมพี่ บ่ครับ แม่ แม่บ่ได้ทับเด้อพี่น้อง แม่เป็นลูกกระทบนะครับ 150 ได้นะครับ ส่วนสูง ให้เบิ่งรอบตัว บ่มีตำหนิหม่องใดเนาะครับ ครับ เนาะ บ่มีตำหนิครับ กระชับนะครับผม เอา เล็บบ่บิดบ่งอนะครับ หูบ่ฉีกนะครับ ครับ เอา หางก็บ่ได้ขาดเด้อพี่น้อง ลูกเพิ่นสะดือก็งามนะครับ เอา ตัวนี้ 70,000 เท่าไหร่ก่อนครับ 73,000 บาทครับ 73,000 บาท ต่อรองได้ครับพี่น้อง ครับ คู่แม่ลูกนะครับผม เอา ลูกแรกพร้อมนะครับ ได้สดนะครับ ต่อไปเป็น แม่โบ๊ท ขาวโบ๊ทใหญ่ครับ นะครับ ฮินดูบราซิลเนาะครับเนาะ ครับผม ตัวนี้ฮินดูบราซิลนะครับ โอ้โห ได้อยู่เกือบ 35 40 เซนนะครับพี่น้อง ความยาวของหู แต่ว่าส่วนสูงแม่นี่ 150 บวกปะ 155 155 บวกครับพี่น้อง ตัวนี้ ครับ นะครับ พูดแล้วครับพี่น้องนะครับ ตัวนี้นะครับ ติดท้องไปพี่บัดนี้ ติดท้องแล้วครับ ติดท้องเรียบร้อยเลยครับ ครับ พี่น้องนะครับ ใหญ่ๆ จังสี่นะครับผม เจอกับพ่อใดเนาะ เบิ่งกันหน่อยนะครับผม ในท้องเพิ่น กาเลตเค 68 ครับ 68 พี่น้อง ครับ นะครับผม 68 ใส่ใหญ่ๆ บิ๊กบึ้มเลยครับ เจ้า 68 ผสมวันที่ 22 มีนา 65 ครับ ตรวจท้องเรียบร้อยเนาะครับเนาะ ครับ ตรวจท้องเรียบร้อย ใบหลอด รับประกันครับ มีครบให้นะครับผม เอา เป็นท้องที่ใดล่ะครับ ในท้องเพิ่นนี่ ท้องที่ 2 ครับ ท้องที่ 2 ครับพี่น้องนะครับ แม่นี่เปิดหลายปานใดล่ะครับ แม่ขาวโบ๊ทตัวนี้ แม่นี่เปิดไว้ 65,000 บาทครับ 65,000 บาท ได้ใหญ่ๆ ขนาดนี้เลยพี่น้อง ครับ นะครับ ได้ใหญ่เลยครับ สูง 5 บาทนะครับผม สูงท่วมหัวเจ้าของแน่นอน แม่นครับ ลูกออกมาบ่มีพลาดเลย เป็นงัวเงินแสนได้ พี่น้องนะครับผม เครื่องดำโบ๊ทเด้อครับพี่น้อง งัวโบ๊ทนี่ส่งลูกมาใส่แดงก็ออกแดงนะครับพี่น้อง ครับ นะครับผม ก็ถือว่าเป็นอีกแนวทางหนึ่งสำหรับผู้งบบ่หลายก็เล่นตัวโบ๊ท คันแดงนะครับ ราคานี่ติดท้อง บ่แม่นดอกพี่น้อง ราคานี่นะครับผม แม่นครับ เป็นงัวแดงนะ แต่เป็นบ้านเฮาเล่นกันนะครับผม เอา ราคาอีกรอบหนึ่งนะครับ แม่นี่ 65,000 บาทครับ 65,000 บาทครับพี่น้อง ครับผม นะครับผม อ่ะ ตัวต่อไปนะครับผม ตัวนี้เป็นงัวแม่แดงเนาะครับเนาะ ครับ สาวท้องแรกครับ สาวท้องแรกนะครับผม ตัวนี้แม่สาวท้องแรก 150 บวกนะครับ เอา เป็นงัวสาวเด้อพี่น้อง แม่นี่ ครับ นะครับผม ออกลูกกระทบนะครับ ก็สูงใหญ่นะครับ ลำยาวนะครับ ติดท้องก็พ่อใดอยู่ครับ พริกแดงครับ พริกแดง เอส นะครับ SK 581 นะครับเนาะ อ๋อ เดี๋ยว เดี๋ยวนะครับ พริกแดงนะครับ เดี๋ยวเบิ่ง โอ้ ใบนี้ครับ พริกแดงครับพี่น้อง SK 581 นะ 20 กพ 65 มือผสมนะครับ มีหลอดน้ำเชื้อด้วยครับพี่น้องนะครับ ครับ พริกแดง SK 581 นะครับผม เอานะ สำหรับผู้มักนะครับ งัวแดงนะครับ พริกแดง SK 581 เปิดร้านไปได้ครับแม่นี่ 75,000 บาทครับ 70,000 กับอีก 5,000 บาทครับพี่น้อง ครับ นะครับผม ตัวนี้ท้องพริกแดงด้วยครับพี่น้อง ครับ บางคนโทรมาก็ต้องถามนะครับว่าแม่ใดท้องพ่อใดอยู่นะครับผม จะได้ตรงกัน มีปัญหาว่าพี่งัวหลายๆ ตัวบ่ได้ใส่หมายเลข เวลา ครับ พี่น้องโทรมาถาม มันก็ห่าลางเทื่อก็สับสนอยู่ สับสนนะครับผม บัดนี้สิให้อ้ายใส่หมายเลขให้ เอารอบต่อไปแล้วสิใส่ให้เพิ่นใส่หมายเลขให้นะครับผม ก็สิได้ ครับ สบายใจนะครับผม ผู้โทรมาก็สิได้คิดเว้าตรงกันนะครับผม แม่น ราคาก็สิได้เข้าใจว่าเบิ่งตัวใดมานะครับผม สนใจตัวใดนำเพิ่น เพราะว่างัวก็มีหลายตัวครับพี่น้อง 10 กว่าตัว เอาเบิ่งตัวต่อไปครับผม ตัวใดครับอ้าย ตัวนี้ก็แม่ท้องเนาะครับเนาะ ครับ นะครับ เอาดีครับพี่น้องนะครับ พี่ปีชาเพิ่นเอาแต่งัวท้องให้พี่ให้น้องมาแบ่งไปเลี้ยงนะครับผม ก็ถือว่าเอาใจได้ใจนี่แหละครับพี่น้อง ครับ นะครับ หลายท่านเอาไปเลี้ยงประสบปัญหาเรื่องมักงัวใหญ่ แต่ว่าเอาไปแล้วผสมติดยากนะครับผม มาเอาตัวที่ติดท้อง ตัวนี้นี่นะครับ ท้อง ตรวจ พริกแดง ท้องคือกันครับ อันนี้ก็ผสมวันที่ 2 มกรา 65 ได้ครับพี่น้องนะครับ จะเข้า 7 เดือน ท้องสองหรือท้องสามล่ะนี่ ท้องสองครับ ท้องที่สอง ตัวนี้ตรวจไปครับ ตรวจท้องรับประกันเรียบร้อย ตรวจท้อง รับประกันเรียบร้อย ประกันให้ส่วนสูงอยู่ร้อยเท่าไหร่ครับ 150 ครับ 150 เด้อครับพี่น้อง เปิดหลายปานใดครับแม่นี่ 67,000 บาทครับ 67,000 เด้อครับพี่น้อง แม่นี่นะครับ 67 นะครับ สำหรับผู้อยากจะได้นำเพิ่นไปเลี้ยงก็เรื่องการขนส่งบ่ต้องกังวลครับพี่น้อง ครับ บางเทื่ออาจจะรวมในราคาเลย คันพี่น้องคุยกันได้นะครับผม หรือถ้าไกลอีหลีเพิ่นอาจจะขอค่าน้ำมูกน้ำมันเล็กๆน้อยๆนะครับผม ในส่วนของการรับประกันเพิ่นก็ดูแลให้จนถึงคอก ครับ นะครับผม งัวถึงคอก ไผบ่แน่ใจภายใน 7 มื้อ ให้หาหมอใกล้บ้าน หรือหาผู้รู้จักมาซอยเบิ่งซอยนั่นสิได้บ่ได้มีปัญหากันเนาะพี่เนาะ ครับ ภายใน 7 ถึง 15 มื้อนี่แหละพี่น้องนะครับ เดี๋ยวเบิ่งตัวต่อไปนะครับ เอา การซื้อขายก็ต้องตรวจสอบให้กันดีทั้งผู้ซื้อและผู้ขาย แม่ท้องเลยครับ เอา เดี๋ยวมาเบิ่งแม่สาวท้องแรกนะครับผม สำหรับผู้หาสาวท้องแรกนะครับ บราห์มันนะครับ ลูกผสมบราห์มัน สดๆ สวยๆ สีแดงดีๆครับพี่น้องนะครับ สาวท้องแรกนะครับ เอา ในท้องพ่อใดอยู่ครับ ซุปเปอร์ โอ้ ซุปเปอร์เอ็กซ์ครับ ซุปเปอร์เอ็กซ์ครับพี่น้องนะครับผม เอา ผสมวันที่ 4 พ.ค. 65 เด้อพี่น้องนี่ครับ ครับ มื้อผสมนะครับผม ตรวจท้องเรียบร้อย ตรวจท้องเรียบร้อย รับประกันท้องครับ ใบหลอดครบนะครับผม ซุปเปอร์เอ็กซ์นะครับผม ของหมอเอกโชควาสนาฟาร์มนะครับ งัวนอกนำเข้าเจ้า DB 1/253 ครับพี่น้องนะครับ แม่นี่ประกันส่วนสูงให้เพิ่นร้อยเท่าใด 142 42 นะครับผม ฟังราคาเปิดนะครับ แม่ท้องตัวนี้ เปิดหลายปานใดครับ 60,000 กับอีก 7,000 นะครับพี่น้อง ครับ ท้องซุปเปอร์เอ็กซ์นะครับผม เป็นงัวแม่สาวท้องแรกนะครับผม ตัวนี้ตรวจท้องอัลตราซาวด์เรียบร้อยนะครับผม 67 เนาะพี่เนาะ 67,000 นะครับ สนใจนะครับผม ก็โทรมาเบอร์โทรที่อยู่ผมขึ้นให้เด้อพี่น้องนะครับ หลายท่านอาจจะเบิ่งบ่ทันก็จดตาม แล้วก็โทรมาสอบถามเบิ่งนะครับผม เอาตัวต่อไปเป็นแม่ลูกอยู่นะครับเนาะ นะครับ เดี๋ยวมาเบิ่งแม่ลูกอีกคู่หนึ่งครับ ตัวนี้แม่ลูก โอ้ ลูกแม่พี่น้องนะครับ มาแดงคักเลยนะครับผม นี่ครับพี่น้อง แดงจนแสบตา แดงองตรงนี่พี่น้อง แดงคักแดงแน่ครับ เอาเฮ็ดเขาเด้อครับพี่น้อง ลูกสาวเพิ่นนะครับ ลูกสาวพ่อใดครับ สติงเล่ครับ สติงเล่ 201 ครับพี่น้อง ตัวนี้เกิดเดือนมีนา 65 เด้อครับพี่น้อง สติงเล่ 201 แม่เครื่องอมดำแดง แต่ว่าลูกแดงเข้มโบดนะครับผม ลูกเพิ่น ลูกแดงบักย่าง ลูกตัวที่ใดล่ะครับ อยู่นำแม่นี่บัดนี้ ลูกสองครับ ลูกตัวที่สองเด้อครับพี่น้อง ครับ โอ้ แม่หางยาวกับลากพื้น ประกันส่วนสูงแม่ให้ร้อยเท่าใดครับ 138 ครับ 138 คู่นี้เปิดหลายปานใดครับ แม่ลูก 75,000 บาทครับ 75,000 นี่คือแม่บ่ทันได้ทับเด้เนาะ ครับผม 75,000 นะครับผม ลูกว่าน เอาไปทับ ตกทางสีคนละ นะครับ ว่ามันเอาสีจุ่มไว้พุ่นละพี่น้องนะครับ ว่ามันจับขาจุ่มสีไว้พุ่นละพี่น้อง แดงครับพี่น้องนะครับผม หนีแม่ไปไกลครับพี่น้อง คือว่าแม่นี่ให้ลูก ถือว่าส่งลูกดีเนาะ ครับ นะครับผม เจอกับสติงเล่ 201 นะครับผม ราคาอีกรอบหนึ่งนะครับ 75,000 บาทครับ 75,000 บาทครับ สำหรับผู้มักแม่ลูกเด้อครับพี่น้องนะครับ แม่ลูกนะครับ จั่งเอาไปผสมเอานะครับ ครับ ผม ตัวนี้ลูกเพิ่นก็มาดีนะครับ เอาขยับไซส์ใหญ่ขึ้นมาจักหน่อยเป็นแม่ลูกนะครับเนาะ แม่ลูกครับ หลายท่านว่าอยากได้แม่สูงเกิน 140 เท่าไหร่ครับแม่เพิ่น 145 ลูกสาวพ่อใดนี่ครับ ลูก KF 31 ครับ ลูกสาว KF 31 มีใบมีหลอดนะครับเนาะ ใบหลอดบ่ทันมาฮอดครับพี่น้องนะครับผม ลูกสาว KF 31 เอาไปเฮ็ดเขาเอาเด้อครับพี่น้อง ครับ หรืออยากให้เพิ่นเฮ็ดเขาก็จั่งคุยเอานะครับ ก่อนไปส่ง แม่ก็ท้องพร้อมเด้อครับ รับประกันท้อง อันนี้ซื้อสองได้สามประกันเนาะ ประกันท้อง นะครับ ประกันแม่ท้องครับพี่น้องนะครับ ลูกสาวประมาณจักเดือนก่อนครับ ลูก 6 เดือนนะครับ แม่ท้องได้ 3 เดือน 3 เดือนครับ พ่อใดครับ พริกแดงครับ พริกแดง SK 581 ลูกตัวที่ใดในท้อง ลูกตัวที่ สองเนาะ อันนี้ลูกแรกนะครับ สองในท้องนะครับผม โอ้ ครับพี่น้อง งามเด้อครับ เบิ่งลูกกะโบดดี แข้งขาดีครับพี่น้อง ลูก KF 31 เนาะครับเนาะ ครับ เอาฟังราคาเปิดคู่แม่ลูกคู่นี้นะครับ รุ่นแบบซื้อสองได้สาม เอาไปเลี้ยงลูกสาวก็ใหญ่เป็นสาว แม่ก็สิคลอดได้น้องพอดีนี่ หลายปานใดครับ 87,000 บาทครับ 87,000 บาทนะครับ ครับผม อันนี้ราคานะครับผม รวมซื้อสองได้สามเด้อครับพี่น้อง ครับ นะครับ แจ้งมีแต่ใบหูหม่องนี้เนาะนะครับ ใบหูมีฮอยฉีกเนาะครับเนาะ ครับ นะครับ เอาตรงใบนะครับ เดี๋ยวดึงออกมาเบิ่งนะครับผม ดึงใบหูมาให้เบิ่งครับพี่น้อง เอามีแต่หม่องนี้แหละครับพี่น้องนะครับ เอาใบมีหม่องหั่นนะครับ ขอบนั่น ส่ำนั่นครับ หม่องอื่นบ่มี นิดเดียวครับ นะครับผม มาคือแจ้งให้ชัดเจน โอ้ ลูกพี่น้องลำโต สี่เหลี่ยมผืนผ้างามๆครับพี่น้อง เบิ่งลำโตนะครับ สีดี แข้งขานะครับ องศานะครับ สะดือลึงกระชับดีนะครับผม สะดือกระชับดี ชีดนะครับ บ้านเฮาภาษากลางเขาเอิ้นชีดกระชับดีนะครับผม ราคาอีกรอบหนึ่งนะพี่ เปิดไว้เท่าไหร่ก่อนครับ 87,000 บาทครับ 80,000 กับอีก 7,000 บาท ซื้อสองได้สาม เบิดไปครับบัดนี้ หมดแล้วครับ เอาตัวโล้นนี่แม่นวะ รถน่ะบ่แม่นครับ โอ้ ออกมาเล่นนำหมู่ซื่อพี่น้องนะครับ อันนั้นเพิ่นบ่ได้เปิดนะพี่น้อง อันลูกคอกนะครับ เก็บไว้นะครับผม เอา เชิญพี่ย่างพี่นะครับผม เอา นะครับ ต่อไปนะครับผม หลายท่านก็เบิ่งจนจบคลิปแล้ว อยากมาเยี่ยมมาชม มาเบิ่ง มาได้บ้านใดก็ครับ บ้านหนองเม็ก บ้านหนองเม็ก ตำบลหนองเม็ก ตำบลหนองเม็ก อำเภอหนองสองห้อง จังหวัดขอนแก่นครับ อำเภอหนองสองห้อง จังหวัดขอนแก่น ครับ นะครับผม ก็ออกมา คันมาฮอดเมืองพล คันมาแต่ทางโซนโคราชเนาะ ครับ เมืองพลก็ลัดมาหนองสองห้อง สองห้องเลยครับ เอานะครับ ผ่านซอยเขาก็อยู่เยื้องๆ กับสถานีอนามัยบ้านหนองเม็กเนาะ ครับผม เอานะครับ สถานีบ้านหนองเม็กนะครับ เลี้ยวเข้ามาเลย จักกิโลครับจากถนนใหญ่ ก็ประมาณกิโลหนึ่งครับ ประมาณกิโลกว่าๆ เนาะครับเนาะ ครับ ตีกิโลกว่าๆ ติดต่อเบอร์โทรเลยครับ บัดนี้ทางใด 086 086 250 250 5174 5174 เบอร์ไลน์กับเบอร์เดียวกันเนาะครับ ครับ เนาะ เบอร์ไลน์กับเบอร์นี่แหละครับ ครับ อีกเบอร์หนึ่งนะครับ 094 290 3888 ได้ครับพี่น้อง ครับ นะครับผม กับเฟซบุ๊กนะครับผม ทักมา เฟซหยังก่อนครับ ปีชากาละสารครับ ปีชากาละสาร ภาษาไทยเนาะครับเนาะ ครับ ภาษาไทย นะครับ ทักมาได้ ครับผม อยากเบิ่งคลิปเพิ่มเติม ครับ หรืออยากให้ถ่ายจุดใดที่เบิ่งแล้วยังค้างคาใจ เบิ่งบ่ทันได้ชัด โทรมาหาเพิ่นได้ ครับ การขนส่งก็บ่ต้องห่วง มีรถส่งให้แน่นอน ครับ มีรถ นะครับ ส่ง ใกล้ๆ ครับผม นะครับผม บ่ไปได้สามจังหวัดชายแดนเนาะ นะครับ ที่เหลือส่งให้ได้เบิด ครับ นะครับ อันนี้พี่น้องก็สบายใจได้ว่าเพิ่นสิส่งบ่ทางเหนือนะครับ ส่งบ่ทางภาคกลาง ภาคตะวันออกนะครับ ค่ารถคุยกันเอาเด้อครับพี่น้อง ครับผม เพราะว่าบางเทื่อไกล อย่าลืมว่ามันมีค่าน้ำมันนะครับ ช่วงเชื้อเพลิงที่นี่ก็แพง ถ้ามักนำเพิ่นอีหลีนะครับผม ลดได้อีกหลายเนาะพี่เนาะ ครับ ราคานี่ ครับ ก็คุยกันได้ครับ โทรมาพูดคุยต่อรองกันได้เด้อครับผม ทักพี่ปีชามาได้ สำหรับมื้อนี้ก็ขอบคุณพี่ปีชาหลายนะครับผม ครับ ฝากพี่ฝากน้อง ครับ เด้อครับ ผม พี่น้องนะครับ มักแม่ลูกงามๆ ซื้อสองได้สามแบบนี้ก็โทรมาก่อนได้ก่อนครับพี่น้องนะครับ ตัดสินใจโดนผู้อื่นอาจจะเอาไปก่อนครับพี่น้อง หรือมักแม่ท้องไซส์ใหญ่ๆ ทั้งพุ่นนะครับผม 140 150 ขึ้นนะครับผม เอา สำหรับคลิปนี้ก็จากลาพี่น้องไปส่ำนี้ อย่าลืมเป็นกำลังใจผมกับฝากกดไลค์กดแชร์นะครับผม มีโอกาสงัวชุดหน้าถ้ามีเข้ามา เดี๋ยวสิพาพี่พาน้องมาเบิ่งนำพี่เพิ่นอีก ครับ นะครับ เอาของดีนะครับ ของพี่ปีชานะครับ จากลาส่ำนี้ครับผม ขอบคุณพี่ครับผม ครับ สวัสดีครับ สวัสดีครับ